అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. నేను మీ యమున. ఈరోజు వీడియో వచ్చేసి అన్బాక్సింగ్ కీబోర్డ్. వీడియో చివరి వరకు స్కిప్ చేయకుండా చూసి సబ్స్క్రైబ్ చేసుకొని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే వీడియో నచ్చితే లైక్, షేర్ అండ్ కామెంట్ చేయండి. ఇక వీడియోలోకి వెళ్తే ఈ కీబోర్డ్ అమెజాన్లో ఆర్డర్ చేయడం జరిగింది. ఓపెన్ చేశాక ఎలా ఉందో వీడియో చివరి వరకు చూసేయండి ఫ్రెండ్స్. అలాగే ఈ రోజుల్లో కీబోర్డ్ ప్రతి ఒక్కరికి యూస్ఫుల్గా ఉంటుంది. ముఖ్యంగా ఐటీ సెక్టార్లో వర్క్ చేసేవారికి వర్క్ సులువుగా అవ్వాలంటే సరైన కీబోర్డ్ ఉండాల్సిందే. ఇక మా కీబోర్డ్ ఓపెన్ అయితే చేస్తున్నాం. చూడండి ఎలా ప్యాకప్ చేశారో. చాలా సేఫ్గా డెలివరీ అయితే చేశారు. తెలుసుగా ఫ్రెండ్స్, ఎంతో సున్నితంగా హ్యాండిల్ చేయాలంటే ఎంతో కేర్ఫుల్గా ప్యాక్ చేసి ఉండాలి కదా. కీబోర్డ్ అయితే ఓపెన్ చేస్తున్నాం. చూడండి లోపల ఇలా వచ్చింది ప్యాకప్ చేసి. ఇక నెక్స్ట్ బాక్స్ నుండి కీబోర్డ్ని తీస్తున్నాము. కీబోర్డ్ అయితే చాలా స్ట్రాంగ్గా ఉంది. ఈవెన్ ఎప్పుడైనా కింద పడిన జాగ్రత్తగా ఉండేలా ప్లాస్టిక్తో కాకుండా ఎక్కువ ఐరన్ మెటీరియల్ వాడారు. అలాగే కీబోర్డ్తో పాటుగా వైర్ సెట్టింగ్ చాలా నీట్గా కవర్తో పాటుగా ప్యాక్ చేశారు. చూడండి ఇక్కడ కీబోర్డ్ లెటర్స్ అడుగున ఉంది. ఎక్కువగా ప్లాస్టిక్ మెటీరియల్నే వాడతారు, కానీ ఇందులో అల్యూమినియం మెటీరియల్ లాగా చాలా స్ట్రాంగ్గా ఉంది. వీ కెన్ యూజ్ ఈజీలీ. అలాగే నెక్స్ట్ కీబోర్డ్ అన్బాక్సింగ్ చేస్తున్నాడు. చూడండి కీబోర్డ్ వైర్ సెట్టింగ్ కూడా చాలా నీట్గా అయితే ఉంది వీడియోలో చూసినట్లుగా. అలాగే కంపెనీ నేమ్ వచ్చేసి చూడండి జీబ్రానిక్స్. వి ఆర్డర్డ్ ఫ్రమ్ అమెజాన్. ఎందుకంటే వర్క్కి చాలా సెలెక్టివ్గా ఉండాలి కదా. ఈ ఐరన్ మెటీరియల్ అనేది కొంచెం స్ట్రాంగ్గా ఉంది. అలాగే ఎవ్రీ లెటర్ ఎలా ఉన్నాయో మళ్ళీ చూపిస్తున్నాను. చూడండి ఫ్రెండ్స్, కంపెనీ నేమ్ వచ్చేసి జీబ్రానిక్స్. అలాగే ఇక్కడ కీబోర్డ్ కూడా చాలా బాగుంది. ఎలా వస్తుందో అని అనుకున్నాము, బట్ చాలా బాగుంది ప్రోడక్ట్. మీరు వీడియోలో చూడొచ్చు ఏ విధంగా అయితే చాలా దగ్గర నుంచి చూపెడుతున్నాను ఫ్రెండ్స్. లెటర్స్ అన్నీ కూడా చాలా క్లియర్గా కనిపిస్తున్నాయి కదా. అలాగే ఆఫ్టర్ దట్ ల్యాప్టాప్కి కనెక్ట్ చేసి కూడా చూపెడతాను ఫ్రెండ్స్, చూసేయండి. ఇదైతే అన్బాక్సింగ్ వీడియోకి సంబంధించిన బాక్స్ కవర్డ్. ఇలా లైటింగ్ సెట్టింగ్స్తో ల్యాప్టాప్కి కనెక్ట్ చేసాము. చూడండి ఫ్రెండ్స్, చాలా బాగుంది కదా లైటింగ్స్తో. అలాగే కీబోర్డ్ కూడా చాలా బాగుంది. కీబోర్డ్ మరియు మౌస్ కూడా లెటర్స్తో పాటు నెక్స్ట్ ఏ విధంగా అయితే మనం సెట్ చేసుకోవచ్చు అనేది చాలా క్లియర్గా చూపెడుతున్నాను. అలాగే మౌస్ కూడా చూసేయండి, చాలా కలర్ఫుల్గా ఉంది కదా. చాలా బాగుంది ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.